ކިހައިވަރުގެ ހަރަދެއް މިކޯ ކޮށްފައި ޖުމުލަ ވޭކަމަށް ލަފާވެނީ؟ 3.6 މިލިއަން މީދޫގެ ޓުއަނެ ލޭންޑްސްކޭޕިންނަށް ހަރަދުކޮށްފައި ހިންނަނެ. މި ސީދާ ކައުންސިލުންނާ ބާކިންނާ ހަވާލުކޮށްގެން ކިހިނެއްކަން؟ އެކަން މިގޭ ކައުންސިލެއް، މި ކައުންސިލާކަށް މިގޭ ކައުންސިލް ހަވާލުކޮށްފައިވޭ މަސައްކަތަށް ވޭ. މި ނޫރައްދީން އިންވެސްޓްމަންޓުން މީދޫގެ ޓޫރިޒަމް ޒޯންގެ ލޭންޑްސްކޭޕިން މަސައްކަތް ކެޑޭ. އެހެން ދެން އެ ފަރާތުން އަސްލު ހަމަ އެ ފަރާތަށް ހަވާލު ކެޑެ މަސައްކަތް ވަރަށް ރަނގަޅަށް ކޮށްފައި ހަމަ ވަރަށް ފުރިހަމަ އައްޑޫގެ ހަމަ އެވަރުގެ މި ޓޫރިޒަމް ޒޯން ލޭންޑްސްކޭޕިން އަދިނެއް ވެފައި ވަރަށް ރަނގަޅަށް އެ ފަރާތުން އޮތީ މަސައްކަތް ނިންމަފަ. އެހެންވެސް އެ ފަރާތުން މަސައްކަތް ހަވާލުކޮށްފައި އޮތީ މިކޮށް. އެކަމަކީ އެކަން ބަލަހައްޓާ ތިބެޖެހޭ ބަލަހެއްޓޭނެ ގޮތަށްނެ މުނިސިޕަލް ޓީމަކުން އެތަން ބެލެހެއްޓޭ. މުނިސިޕަލް ޓީމެއް މިތިބެނީ ހައެއްކަ މުވައްޒަފުން. ތިބޭކަލެއް ކެވެން އެތަނި ގޮސް ނިތިބެ ތިބޭކަލެ އަފިރިންގެ ރަށުތެރެ ކެރަންވެ މަސައްކަތަކަށް ފޯކަސް ނިވޭ. އެއްވެސް ފަރާތަކުން އަދި މަސައްކަތަށް ނިފަށަތާ ޕްލޮޓްތައް ނެގިފައި ތިބި ފަރާތް. ހަމަ އަޅުގަނޑުގެ ހަމަ އާދޭހަކީ ހަމަ ޕްލޮޓްތައް ލިބެނެ ފަރާތުން ޖެހޭ އަވަހަށް މަސައްކަތް ފަށާ. ހުށޭ ޕްލޮޓްތައް މިކޮ ދޫވެފައި ވެނީ؟ އަހާ، ނެ، މިކޯ އިއުލާން ކޮށްފައި ހިންނަނެ. ބިޑް މަރުހަލާ ކަންނޭނގެ މިކޯ އޮތީ. އެ މަސައްކަތަކީ ކުރިން ކެރަންވެ މަސައްކަތް ނިކޮ ފަހުން ކެރަންވެ މަސައްކަތަށް އެއޮތީ ކޮށްފައި. މި ލޭންޑްސްކޭޕިން ދުނިޔޭގެ ގައުމުތަކެސް އިމާރާތް ކެރުމަށްފަހަ އެތާކި ލޭންޑްސްކޭޕިން މި ކެރަނީ. އެކަމަކީ މިތަނި މިއޮތީ އޭގެ ކުރިން ކޮށްފައި. ދެން ދިމާވޭނެ މައްސަލައަކީ މިތަނި އިމާރާތްތައް މި ފަށާގެން މަސައްކަތް ފެށިގެން ކަލެކެ މި ލޭންޑްސްކޭޕިން މިކޯ ކޮށް ފެށި މަސައްކަތަށް ވަރަށް ބޮޑެތި ބަދަލުތައް ވޭހެ، ހަމަ ގެއްލުމަސް ވޭހެ. އެހެންވީމަ އެހެން ބުނާފަ ވޭސްޓަށް ކަންނޭނގެ ހެށިވެފައި. ދެން މިކޯ އެތަން ވަރަށް ރިވެތިކޮށް މަސައްކަތް ނިމަނަކޮށް އޮތީ ވަރަށް ރަނގަޅަށް މިރަށުން އެތަން ބެލެހެއްޓިޔަ. މި މުނިސިޕަލް ޓީމުން މިކޯ މީނި ބަލަހައްޓަމުން ވެސް މުނިސިޕަލް ޓީމުން އެތަން ބެލެހެއްޓޭ ވަރަށް ވަނީ އެތަން ބޮޑުވެފައި. ރަށުތެރެ ކެރަންވެ އެހެން ބައިވަރު މަސައްކަތަށް ތިބުމާ އެއްކޮށް ސީދާ އެކަމަކަށް ފޯކަސް ނިވޭހެ. ހަމަ އެވެރިންނަސް ކަންބޮޑުވުން ތިބެ ފައުޅު ކިރަތާ ކޮންމެ ދުވަހަކީ ކައުންސިލަށް ކިހިނަކަތޯ ތިމާފިންނަށް މިތަން ބެލެހެއްޓޭނެ. ދެން އެވެރިން ރަށުތެރެ ތިބި އެހެން ކަންކަމަށް އެޓެންޑުވެފައި މި ދެ ހަފްތާއަކީ ހަމަ އެއްކޮށް މި ހިށި ގޮއްސެ. މި ދެ ހަފްތާ އެތެރެ ހަމައެކަނި އެވެން އެތަން އެތެރެ ނިވެބޭ ހެދި ވަރަށް ބޮޑަށް ވައުވެ. އެނެހެން ބެނާފޭނަކީ ޕޭމެންޓް ގަލި މައްޗަށާއި އެއްކޮށް މި ބުރުގަނޑު އަރަގެން ދީ އެކަހަލަ ގޮތަކަށް ވޭނީ. ދެން ހަގީގަތެއް ތަން ބަލަހައްޓަން ބާކިން ތިބެ ތިބެ ޖެހޭކަން މަ ގަބޫލު ވެނެ. ތަން ބެލެހެއްޓިގެން. ކެހޭވަރަކަށް މީހުން މިކޯ ހަދަފައި ކޮށްފައި މަސައްކަތް ބަލަހައްޓާ ކެހޭވަރަކަށް މީހުން އެތަން އަސްލު މި އެތެ ތިބި ގެހަށް ފެންދެރެ އެތަން ރަނގަޅަށް އެ ގެސް ކޮށައި އެތަން ރަނގަޅަށް ބެލެހެއްޓޭނެ މަދުވެގެން ފަސްވަރަކަށް މުވައްޒަފުން ތިބަގެން އެކަން ބެލެހެއްޓޭނެ ބޮޑު ސަރަހައްދަށް ވެ. އެކަމަކީ އެއްކެވި މީހަކާގެ މުސާރަ ވިސް އެހެކާ ވިސް ދެރަފިލާ ހެކެފެ އެގޮތަށް އާދޭސްވެފައި ހިންނެހެ އެކި ފޯރަމްތަކެއް މަ އެ ވާހަކަ ދެއްކިފައި ހިންނެހެ. ދެން އެ ވާހަކަ ހަމަ ހިންނަ ކައުންސިލާ އެ ހިއްސާވެފަ. އެހެންވެސް އެއްވެސް ތާކުން އަދި އެކަމަކާ ނިވޭނޑެވެ. ދެން މިތަން ނިބެލެހެއްޓޭކަން އެނގެނީ. ދެން މި ފެންވަރި މިވަރަށް ރަނގަޅަށް މިކަން ކެރުމަކީ ހަގީގަތު ބޭކާރު ކަމަށް ގަބޫލުވަނީ. މި ފުރަތަމަ ކެރައްވެ ކަމަށް ނޫން މި ހިށިވެފައި.